చల్లని వాతావరణం మొదలవగానే దగ్గు, జలుబు, జ్వరాలు చుట్టుముడతాయి. దగ్గు చాలా మందిని ఇబ్బంది పెడుతోంది. ఇలాంటి సమయంలో ఎన్ని మందులు వాడినా కొన్నిసార్లు దగ్గు త్వరగా తగ్గదు. అయితే కొన్ని ఇంటి చిట్కాల ద్వారా ఈ సమస్యను సులభంగా తగ్గించుకోవచ్చు. అవేంటో ఇప్పుడు చూద్దాం. వాతావరణం చల్లగా ఉంటే అందరికీ నచ్చుతుంది, కానీ ఈ వాతావరణం కొంతమందికి ఆరోగ్య సమస్యలను తీసుకొస్తుంది. జ్వరం, దగ్గు, జలుబు వంటి వాటితో సతమతమవుతూ ఉంటారు. ఇందులో దగ్గు మరీ ఇబ్బంది పెడుతోంది, కానీ వాతావరణం ఒకటే మీ బాధకు కారణం కాదు. గొంతు వెనకాల మ్యూకస్, ఏవో తెలియని చికాకు పెట్టే జీవులు జారుకున్నప్పుడు దగ్గు అసంకల్ప ప్రతీకార చర్యగా వస్తుంది. ఈ సమస్య మొదలైనప్పటి నుండి సమస్యను తగ్గించే మార్గాలను వెతుకుతాం. అయితే కొన్ని ఇంటి చిట్కాల ద్వారా సమస్యను పూర్తిగా తగ్గించుకోవచ్చు. దగ్గు అనేది శ్వాస మార్గానికి సాఫీగా ఉంచమని శరీరం ఇచ్చే సిగ్నల్. వసంత్ లాడ్ అనే రచయిత దగ్గు గురించి తన పుస్తకంలో ఇంటి చిట్కాల గురించి వివరిస్తూ, ఆయుర్వేదం దృష్టిలోనైతే చాలా మటుకు దగ్గులు, పిత్త లేదా కఫాలు శ్వాస వ్యవస్థలో ఎక్కువైపోవటం వలన వస్తాయి. దిబ్బడ, శ్వాస సంబంధ మ్యూకస్ పొరకి చిరాకు వంటి లక్షణాలు కనిపిస్తాయి అంటున్నారు. ఈ స్థితిని సులభంగా దాటడానికి మార్గం అవసరం లేని పిత్తం లేదా కఫాన్ని తగ్గించడం కోసం ఆయన మరింత సలహాలు సూచించారు. దగ్గుని ప్రభావవంతంగా తగ్గించాలంటే మొదటగా అది పొడి దగ్గ లేదా తడి కఫంతో కూడిన దగ్గ అనేది తెలుసుకోవాలి. పొడి దగ్గు అయితే గొంతులో చిరాకు వల్ల లేదా శ్వాసనాళాల వల్ల రావచ్చు. తడి కఫంతో కూడిన దగ్గు అయితే శ్వాసనాళంలో కఫము లేదా అలాంటి ద్రవము నిండి ఉంటుంది. ఏదైనా శ్వాసకోశ వ్యాధి అంటే నిమోనియా, బ్రాంకైటిస్, సైనసైటిస్ లేదా క్షయకు చెందిన లక్షణం కావచ్చు. ఆపకుండా దగ్గుతూనే ఉండడం వల్ల తరచూ ఛాతీ ప్రాంతం నొప్పిగా ఉండొచ్చు. మీరు వీటిని ఎక్కువగా తాగుతూ ఉండండి. నీరు, మ్యూకస్ పొరలని తేమగా ఉంచి సులభంగా బయటికి పోయేలా చేస్తుంది. దగ్గు, పొడి మరియు తడి దగ్గు ఉపశమనానికి ఈ క్రింది 5 ప్రభావవంతమైన ఇంటి చిట్కాలు ప్రయత్నించండి. పసుపు పాలు. ఆయుర్వేద నిపుణులు డాక్టర్ బిఎన్ సిన్హా దగ్గు సమస్య పోగొట్టుకునేందుకు రోజుకి 2 పూటల గ్లాసు పాలల్లో 1/2 టీ స్పూన్ పసుపు వేసుకొని తాగాలని సూచిస్తున్నారు. వదలని దగ్గుకి మరో ఇంటి చిట్కా ఏంటంటే ఇదే మిశ్రమానికి వెల్లుల్లి కలపటం. ఏముంది, వెల్లుల్లిలో ఒక పాయను తీసుకొని పాలతో ముంచి పాలల్లో కలిపి మరిగించి త్వరగా ఓ చిటికెడు పసుపు వేయండి. ఇలాంటి పాలు ఎందుకు అవసరం అంటే అది మీ గొంతుని బాగు చేస్తుంది. వెల్లుల్లి బదులు అల్లం కూడా వేసుకోవచ్చు. 2 ఒకే విధంగా పనిచేస్తాయి. ఆగకుండా దగ్గుతుంటే ఉపశమనం కోసం రోజులో కొన్నిసార్లు పసుపు నీళ్లతో పుక్కిలించండి. ఎందుకు పనిచేస్తుంది? పసుపులో కుర్క్యూమిన్ అనే పదార్థం ఉంటుంది. ఇది వైరస్, బ్యాక్టీరియా, వాపు వంటి లక్షణాలను తగ్గించడంలో సహాయపడుతుంది. సో యాంటీ బ్యాక్టీరియల్ అన్నమాట ఈ పసుపు అనేది. అల్లం, వెల్లుల్లి ట్రాన్సిల్స్ ప్రాంతంలో దిబ్బడను తగ్గించి సహజ నొప్పి నివారణలా పనిచేస్తాయి. మీరు నిద్రపోయే ముందు దీనిని తాగితే ఏ రకమైన చిరాకు కలగదు. ఇంకా వేడి పాలైతే ఛాతీ నుండి మ్యూకస్ను పైకి లాక్కొస్తాయి కూడా. మీరు ఎంతో రిలీఫ్ అవుతారు. నెక్స్ట్, తిప్పతీగ రసం. దగ్గు తీవ్రంగా ఉంటే 2 చెంచాల తిప్పతీగ రసాన్ని నీటిలో కలిపి దగ్గు తగ్గే వరకు ప్రతిరోజు ఉదయాన్నే తాగండి అని డాక్టర్ సలహా ఇస్తున్నారు సిన్హా. రోగనిరోధక శక్తిని పెంచుతుంది. 3 దోషాలైన వాత, పిత్త, కఫాల మధ్య సమన్వయం తెస్తుంది. అలర్జీ వ్యతిరేక గుణాలు కూడా ఉండడంతో పొగ, కాలుష్యం లేదా పుప్పొడి వల్ల వచ్చిన దగ్గుకి మందులా పనిచేస్తుంది. నెక్స్ట్, తేనె, ఎస్టిమధురం, దాల్చిన చెక్క. 1/2 చెంచా తేనె లేదా ఒక 1/4 చెంచా తేనె, 1/4 చెంచా ఎస్టిమధురం పొడి, 1/4 చెంచా దాల్చిన చెక్క పొడి నీళ్ళల్లో కలిపి రోజు 2 సార్లు పొద్దున, సాయంత్రం తీసుకుంటే మంచి ఫలితాలు ఉంటాయంటున్నారు డాక్టర్ బిఎన్ సిన్హా. తేనె వాపులను తగ్గిస్తుంది. పెన్ స్టేట్ కాలేజ్ ఆఫ్ మెడిసిన్లో 2007లో జరిగిన ఓ అధ్యయనంలో బయట దొరికే అన్ని దగ్గు మందుల కన్నా తేనె చాలా ప్రభావవంతమైందని, అందులో దగ్గును తగ్గించే డెక్సోమెథోర్ఫాన్ ఉంటుందని తేలింది. నల్ల మిరియాలు. దగ్గు వేధిస్తుంటే మిరియాల కషాయం మంచి ఉపశమనాన్ని ఇస్తుంది. 1/2 చెంచా నల్ల మిరియాల పొడిని దేశీవాలి నెయ్యితో కలిపి కడుపు నిండుగా ఉన్నప్పుడు తీసుకోవాలి. వేడి చేసే గుణం,
కఫాన్ని తొలగించడంలో సహాయపడుతుంది. ఈ కషాయాన్ని కనీసం రోజుకి 2-3 సార్లు తీసుకుంటే మంచి ఫలితం ఉంటుంది. పిల్లలకైతే దానిమ్మ రసం. వసంత్ లాడ్ తను రాసిన పుస్తకంలో పిల్లల గురించి మంచి చిట్కా చెప్పారు. వారికి 1/2 కప్ దానిమ్మ రసము, చిటికెడు అల్లం పొడి, అలాగే పిప్పాలి పొడిని కలిపి ఇవ్వచ్చు. పిప్పాలి ఒక చైతన్యాన్ని పెంచే ఆయుర్వేదిక మూలిక. దానిమ్మ రసం గొంతుపై తీవ్ర ప్రభావం చూపదు. అలాగే అల్లం వేడి చేస్తుంది. దానిమ్మ విటమిన్ ఏ, సి రోగనిరోధక శక్తిని పెంచుతాయి కూడా. కావాలంటే అల్లం బదులు నల్ల మిరియాలు కూడా వాడుకోవచ్చు. మసాలా టీ. వేడివేడి మసాలా టీ దగ్గుని సహజంగా తగ్గిస్తుంది. ఒక అర చెంచా అల్లం పొడి, చిటికెడు దాల్చిన చెక్క పొడి, కొన్ని లవంగాలు మీ టీకి జత చేయండి. ఎందుకు పనిచేస్తుందంటే ఈ 3 దినుసులు శరీరం లోపల నుండి సమస్యను తగ్గిస్తాయని ప్రసిద్ధి. ఈ వేడి చేసే దినుసులు దిబ్బడను తగ్గించి ఊపిరితిత్తుల్లో కఫం తగ్గేలా చేస్తాయి. అలానే జలుబును కూడా తగ్గిస్తాయి. చిన్న చిట్కా ఏంటంటే రాత్రి సమయాల్లో దగ్గు ఎక్కువగా ఉంటుంది. ఎందుకంటే ముక్కులోని మ్యూకస్ మీరు పడుకొని ఉన్నప్పుడు గొంతులోకి జారుతుంది. ఇలా కాకుండా ఉండాలంటే తలని కొంచెం ఎత్తులో ఉండేలా జాగ్రత్త తీసుకొని పడుకోవాలి. అప్పుడే దగ్గు తగ్గి హాయిగా నిద్రపోతారు. చూశారు కదా ఫ్రెండ్స్, దగ్గు, జలుబు ఇలాంటివి తరచుగా వచ్చే సమస్యలు మన అందరిలోనూ ఉంటాయి. సో చిన్న చిన్న ఈ హోమ్ రెమెడీస్ని ఫాలో అయ్యి మీ సమస్యల్ని దూరం చేసుకోవచ్చు, ఎటువంటి మెడిసిన్ వాడకుండానే. ఎందుకంటే ఇవన్నీ జనరల్గా మనం తినే వస్తువులే కాబట్టి. దాల్చిన చెక్క, మన హనీ, ఈ అల్లము, వెల్లుల్లి ఇవన్నీ మన డైట్లోనే మనం రోజు తీసుకునే పదార్థాలే. సో కొంచెం జాగ్రత్తగా మెలకువలతో, కొంచెం హాట్ వాటర్తో, కొంచెం గోరువెచ్చని పాలతోటి ఇలాంటి చక్కని మెడిసిన్స్ రెమెడీస్ని చక్కగా ఫాలో అయిపోతే మనకి ఎటువంటి ప్రాబ్లమ్స్ ఉండవు. ఇది నా ఓన్ రివ్యూ అనమాట. నేను మా పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు, మా మదర్ ఇన్ లా దగ్గర నుంచి అందరికీ ఈ రెమెడీస్ని నేను ఫాలో అవుతానండి. అవే మీకు షేర్ చేస్తున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలానే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. అంటిల్ దెన్ టేక్ కేర్, బాయ్.